สวัสดีค่ะ สวัสดีนะจ๊ะ สิหลังคาเลยพี่น้อง ถ่ายไว้เบิ่งก่อน หลังจากบัดเฮ็ดแล้ว บัดเขาได้ บัดได้อยู่พี่น้อง บัดได้มาอยู่ก็สิได้ไล่เบิ่งคลิปเก่าๆ ตอนเฮ็ดตอนนี้ เก็บไว้เป็นที่ระลึก ความทรงจำ ว่าครั้งหนึ่งที่ผ่านมา เราได้เฮ็ดเฮือน ได้มีเฮือนเฮ็ด จั่งใด๋ขอบคุณพี่ตุ้ยหลายๆ เด้อจ้า พี่ตุ้ยทางสวิตเซอร์แลนด์เด้อ แล้วก็ทางพี่นนท์ น้องนก น้องเอ พี่ก้า พี่จอย พี่บูม เอื้อยดาวัน แล้วก็อีกเอื้อยหลายๆ คนนะจ๊ะนะ บอกเพิ่นเอามาลง ใส่ค่อยขึ้นตัดบ่หน้างานนะ ต้องขึ้นตัดเนาะ หญ้ากุ้ง จะว่าอยู่ ฮะ อิหยังก็ ขึ้นบ่เป็น โอ้ย พี่น้อง ผู้ชายมีลูกมีเมียเลย บัดข่อยต้นบักพร้าว ต้นหมากอัน ต้นบักพร้าวยังยอม ต้นบักพร้าว ต้นหมากตาลก็ขึ้นได้ได๋ ต้นบักพร้าวน่ะขึ้นง่าย ต้นหมากตาลแต่ยาก แต่ต้องขึ้นต้นไม้ข้างๆ มันน่ะขึ้นได้ ต้นหมากตาลในเฮือนเด้ สูงบ่ได้ สูงกว่าหลังคาเฮือนอยู่ดอก เพิ่นบ่ขึ้น เดี๋ยวนางสิขึ้นเองพี่น้อง ขึ้นไปตัดตัวมันเกื่อยมาเนาะ ง่าตัวมันเกื่อยมานะพี่น้อง ฮะ บ่เลยจักตัดออกก็ได้เนาะ บ่ยากดอก กำลังเฮ็ดห้องน้ำไว้เข้า โอ้ย เพิ่นเฮ็ดแล้วพี่น้องเอ้ย สิบ่ได้ดูดน้ำออกอีกบ่นี่ เขาเจ้าว่าเอาถ่านมาเทหม่องละสอบบ่ มันจั่งบ่มีกลิ่นเพิ่นว่า เทถ่านลงอย่างละสอบ น้ำต้องรองเต็งแรง มันซึมขึ้นมาแต่พื้นนี่พี่น้อง แต่พื้น สิมีห้องน้ำเข้าแล้ว ความกว้างเท่าไหร่กัน 2 เมตร 40 2 เมตร 20 อ๋อ 24 คูณ 20 เพิ่นเขาเจ้าก็สิก่อขึ้นมาประมาณท่วมหัวนี่แหละพี่น้อง แล้วก็เท แล้วก็เทอีกชั้น พอดีได้วางของหั้นนะพี่น้อง ได้วางของอีกชั้น เทเขาเจ้า เพราะว่าจะเทสองชั้น เจ้าว่าทางประตูเขาเฮ็ดทางใด ทางใต้หรือทางนี้ ทางนี้เนาะ แม่นอยู่ ทางนี้ ต้องเฮ็ดทางนี้พี่น้อง เพราะยังใส่ถาทางลุ่มเด้อ ยามลมหรือยามหยังนะ มันสิตึมต่ำตึมต่ำ ต้องใส่ทางนี้ โอเค จะถือ คือห้องน้ำที่บ้านนะ กับประตูจะอยู่ทางนี้ ทางทิศใต้ ยามลมนะพัดปุ้มปั๊มปุ้มปั๊มอยู่พี่น้อง ก็จะใส่ทางนี้ แล้วก็โถส้วมอยู่ทางนั้น โถส้วมอยู่มุมเทิง ใส่โถมันก็ใส่โถธรรมดาแหละ โถนั่งธรรมดานี่แหละจ้ะ ชักโครกก็บ่ได้แม่นชักโครกแบบกดแบบหยังดอก ใส่สีขาว ในบ้าน เป็นในบ้านค่อยว่าอีกทีหนึ่งพี่น้อง ว่าจั่งใดก็ได้ ว่าสิใส่เป็นชักโครกหรืออะไร จั่งใดขอบคุณหลายๆ เด้อ ผ้ากันแดด เดี๋ยวสิให้ช่างเขาเจ้าดึงอยู่ หลายรอบไปเด้อพี่น้อง เอาแบบบ้านให้พี่น้องเบิ่ง นั่งเอาลงหน้าคลิป ข้างคลิปหลายๆ รอบหลายเทื่อแล้วเด้อจ้า น้อยไปสิว่าอวดว่าหยังอีก โอ้ย ครั้งหนึ่งของชีวิตคน เกิดมาก็ได้มาเฮ็ดบ้านเป็นของตัวเอง ก็บ่ได้คิดบ่ได้ฝัน บ่เคยคิดดอกพี่น้อง นางบ่เคยคิดว่าสิออกมาบ้าน มาเฮ็ดออกบ้านเป็นของตัวเอง มีปีละคิด เฮ็ดกับพี่กับน้อง เฮ็ดส่วนรวมจั่งซี้นะ นางเฮ็ดอยู่ เฮ็ดก็เฮ็ดเต็มที่ ยอมรับว่าเฮ็ด บัดนี้ออกมาเป็นตัวของตัวเอง บัดมาเป็นส่วนตัว ก็เต็มที่คือกัน เต็มที่เหลือเต็มที่แล้ว จนสุดๆ พู้นละ จั่งได้ขอบคุณเอื้อยอ้ายหลายนำเด้อจ้า ที่เห็นใจแล้วก็เต็มที่กับนาง ที่ร่วมความยินดีนำเนาะ ครั้งหนึ่งของชีวิตนางกระเทย มื้อหนึ่งไปได้มาเฮ็ดเฮือน นี่แล้ว บ่มีลูกมีเต้าก็ได้ ก็พอได้ตัวเองอยู่ หลับพักนอน มีหยังเป็นของตัวเองแหน่จักสิ่งจักอย่าง ถ้านางเฮ็ดนั่นแล้วแต่เฮิงแล้ว แล้วแต่พร้อมบ้านที่นอนอยู่พู้นแหละพี่น้อง แล้วแต่บ้านที่นอนอยู่ บ้านบ่มี บ้านที่อยู่นะครับ นางแต่งภายในเด้ เฮ็ดภายใน เฮ็ดดอกไฟ ดอกไฟแต่ละดอกบ่แม่นถูกๆ ที่ตามซ่องตามซ่อง อย่างแพงนั่น แล้วก็โอ้ยนะพี่น้อง มาอกเรื่องเฟอร์นิเจอร์อีกแล้วบาดนี้นะ ใครอยู่เฟอร์นิเจอร์ในบ้าน ในเฮือนนางน่ะ ก็ของนางเนาะ แต่ว่าสิขนมาก็บ่คือดอก เพราะอยากให้น้องซอกน้องใช้เป็นตู้แช่ตู้เย็นจั่งซี้นะ มันสิคือบ่ล่ะ ให้เขาซื้อใหม่บ่ เตียงของเตียงขนมาบ่ เตียงนอน เตียง ตู้โซ่จุ่มนะ ของนางเบิดล่ะ ตู้โซฟา เฮาได้เฮือนใหม่ ที่จริงเฮาก็อยากได้ใหม่ อยากได้ของใหม่ๆ เข้ามา ยังสิไปรื้อฟื้นของเก่าโคยมาอยู่ ถ้าไปเอาของเก่ายังมาแต่เฮือนบุญก็ ส่วนมากบ่าวเสือบ่โอเคนำเนาะ เอาว่า อยากได้ใหม่คือหยังใหม่คือหาใหม่เบิดเลย เอาใหม่เบิด บ่ต้องไปหยิบนู่นหยิบนี่มา หาหยังแนวใหม่ๆ เข้ามา บ่าวเสือเพิ่นจะบอกประจำ นั่นแหละพี่น้อง กำลังเชื่อมนะ พ่อใหญ่เฒ่าฝั่งโขงเด้อนะ ตอนเพิ่นถ่ายเพิ่นก็สิบ่เห็นมุมที่เพิ่นเฮ็ดเด้อพี่น้อง ถ้าอยากเห็นเพิ่นก็ต้องมาเบิ่งที่ช่องนางเด้อ นั่นเพิ่นก็ เนี่ย ให้เพิ่นเฮ็ดเวียกเพิ่นก็ขึ้นอยู่พี่น้อง ขึ้น โอ้โห สูง สองคนเฮ็ดห้องน้ำ บัดแล้วจังเบิ่งเด้อพี่น้อง บัดแล้วจังติชมเด้อจ้า บัดแล้วค่อยติชมกันว่ายังไงอะไรนะคะ เจ้าว่าแนวใด อัน ถ้าเฮาอันใส่ท่อใหญ่ลงแต่เฮือนลงมานี่มันสิค้างอยู่ เจ้าว่า ยันบ่ฮอดอยู่ข้อยว่า เนาะ มันไกลโพดเนาะ ต้องขุดอีกจักบ่อหนึ่งเนาะ แม่น ข้างเฮือนต้องขุดอีกบ่อ มันไกลพี่น้อง หลายคนก็แนะนำมาเนาะจ้ะ ว่ามันไกล มันสิค้าง มันสิยาก บาดมันค้างอันนี้ นางใส่เขาเจ้าขุดข้างฮั้วทางพู้นก็ได้พี่น้อง ขุดข้างฮั้วทางนั้น แต่สำหรับห้องนี้ได้มาฮอดบ่ ห้องนี้ก็ไกลคือเอาบ่ มันต้องดินขุดลงเลิกๆ เดี๋ยวเจาะอยู่เคิ่งกลางได้ ยังบ่อยากคักปานนั้น มันอยู่ไกล เนาะ เฮ้ย อุกนำเรื่องห้องน้ำบาดนี้ ฝั่งน่ะบ่มีปัญหาดอก นางสิขุดทางฝั่งพุ้น แต่ฝั่งนี้ติ ทางนี้เป็นทางเที่ยว มันสิขุดห้องน้ำบ่ได้ ไปขอเมียให้ลูกแน่ ลูกอยากได้เมียแล้ว อยู่ปุนะ อยู่เทิงพี้เด้อ อยู่ปุนะ บ่มีไผถาม มีแต่ FC นั่นแหล้ว อยู่เทิงๆ นี่นะ อยู่ปุ แล้วพ่อใหญ่เฒ่าเด้อ หัวเขียวๆ กับหัวดำๆ นะพี่น้อง หัวเขียวนะพ่อใหญ่ปุ หัวดำพ่อใหญ่เฒ่า จอดครับ จอดงาน จอดแล้วพากันจอดแต่ลุ่มอยู่เทิง บัดขึ้นไปฮอด ต้นมะเขือนางงามเด้อพี่น้อง งามเลย งามแล้วจ้า เห็นพ่อใหญ่เสือถามอยู่ว่ามะเขือเป็นหมาก มะเขือ หมากพริกเป็นหมาก ยัง หมากพริกก็กำลังแตก งากำลังแตกใบ มะเขือก็กำลังจ่อดอก มาเบิ่งน้ำพุเบ้ากันหน่อย เพิ่นปลูกกล้วยริมๆ แต่สวนนางยังบ่มีต้นกล้วยจักต้นนะพี่น้อง บัดแล้วจังสิปลูก คานหด มื้ออื่นนางก็สิไปซื้อหัวอาหารปลาพี่น้อง อันนี้ไปซื้อไสมา ไปซื้อแล้ว สิไปซื้อปากช่องบ่ เอาลงมาเผื่อหน่อยติล่ะ สอบหนึ่ง ขึ้นไปแล้วจะสิโอนเงินเข้าบัญชีเธอดอก มื้อเช้านางไปตักในเฮือนแหละพี่น้อง บ่มี เพิ่นซื้อมาไว้สอบหนึ่ง นางก็ตักมาไว้ถุงหนึ่ง มันผัดบัวเบี้ยบัวเบี้ยขึ้นมากินเนาะ อันนั้นเงียบได น้ำมันกว้างสงสัยเนาะ บ่ มันเข้ามาหว่านนะ แต่เมื่อวานนี่ เออ ของนางละหว่านมื้อเช้านี่เงียบซิ่มอยู่พี่น้องเอ้ย หว่าน เขาหว่านบ่อนเดียวหรือสอง นางหว่านหม่องสอง เพิ่นใส่น้ำระบายระเบิด สมบูรณ์แล้วจ้า ของนางบ่ได้ใส่น้ำ บ่มีพี่น้อง แต่นางสั่งน้ำพุโซลาร์เซลล์มาสองบ่อ นางบ่ได้ใส่นะ นางบ่ได้ใส่เสียบไฟ นางใส่เป็นโซลาร์เซลล์ เดี๋ยวเขามาส่ง แม่น มันบัดกลางคืนมันเปิดบ่ได้ เอาไปจากเปิดยามกลางคืน บางทีเงินจะสิซื้อมาอีกอันหนึ่ง โซลาร์เซลล์มาตั้ง บ่ฮู้แบบส่งมา แบบสั่งนะ ถ้าเฮาบ่ใส่กลางเว็น พอสั่งมาสองเครื่อง บ่ฮู้ว่ากลางเว็นก็คือชาร์จแบตไว้ กลางคืนก็มาเปิด เปิดกลางเว็นเลยจ้ะ ตัวกลางเว็นก็มีสั่งมาสองอันเลย เอาแบบเสียบปลั๊กนะ บ่ โซลาร์เซลล์เนี่ย อ๋อ โซลาร์เซลล์อันหนึ่งอะชาร์จแบต เมื่อกี้ไว้เปิดกลางคืน ก็คือกลางเว็นอย่างละโต ไหนปลา ขึ้นมาสิลูก เจ้าก็ดูหว่านให้มันอีกบ่อน น้ำนางผัดชีขุ่นๆ เด้อพี่น้อง เจ้าหว่านอ้อมหนองก็ได้ นางหว่าน หว่านมุมนี่กับมุมพุ่น หว่านอ้อมหนอง เจ้าก็สิได้หว่านเพื่อมันอ้อมหนอง หว่านให้มันจื้อหม่องกินเนาะ ผักตบ เจ้าหว่านอ้อมแล้วนั่นมันก็สิ ฮะ ตอนแรกมันก็บ่ได้มาหลายเด้ มันก็อยู่คนละฝั่ง แล้วมันก็ลอยมัน กุ๊ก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  ตบให้มันจื้อก่อน ตบน้ำ ตบน้ำ มันสิตื่น ผักตบเอามาเมื่อคืน มากินลูก มากินลูก มากิน เงียบ อีกฝั่งหนึ่ง เดี๋ยวมันก็เคย มันก็ชินเองแล้วนะครับ นี่ ปลาตะเพียนตัวน้อยน้อย ฮะ ตบน้ำมันก็มา แล้วจะไปตบป่ายาง ปลาหลายเลยพี่น้อง ไอ้เนี่ยหว่านแต่บ่อนเดียวนี่มันจื้อบ่อนกินมันก็มาเรื่อยๆ แบบมันเอิ้นหมู่มันมา บ่แปะ บ่แปะ จะได้ขอบคุณคุณพี่นนท์ด้วยจ้า พี่นนท์ พี่ตุ้ยทางสวีท น้องนก ค่าหัวอาหารนะจ๊ะ ว่าเป็นไงมากินนำกันเด้อ มานั่งปิ้งปลานำกัน บาดเป็นไงวะ โอ้ย พวกนี้นะเห็ดแห้งนะ ปลานิลนะ โอ้ ปลาตะเพียนนะ ช่องนี้นะ ไข่เบิด ไข่แทบทุกตัว เออ มันจะมันกินอิ่มวะ เนี่ยมันมากินแหละ มื้อแลงจะหว่าน มันจื้อบ่อนกินแล้ว มันสิจื้อหม่องกินบัด มันเอิ้นหมู่มันมาเรื่อยๆ เลย มันยังอยากย่านคนอยู่ บัวนะ นางมีบัวสองหม่อง สามหม่อง สี่หม่อง ผักตบเฮาสิไปเอามาอีกว่าเฮาซ้ำนี่เนาะ บ่พอดอก หน่อย เอาไปขันไว้หน้ากลางอีกเนาะ เออ เอาไปขันไว้ มันผักตบนี่มันสิเป็นแนวอันเพิ่มออกซิเจนหลายกว่าผักอื่นๆ ออกซิเจนหลายในผักตบ ฝั่งน่ะก็มีผักบุ้ง ดีแล้วจ้า หลายคนถามถึงโบกตาคุมตานางก็ยังบวมๆ นี่แหละ นางก็คงได้ซ้ำนี่แหละ พอ อแล้วจ้ะ หลาบไปตำ นั่นคือคน หลาบและทนเลยคือคน นั่นคือกู พี่น้องจ๋า สำหรับส่ำนี้เลยจ้า สวัสดีค่ะ ขอบคุณหลายๆ เบิดทุกคนเด้อจ้า ที่คอยซัพพอร์ตและคอยเป็นกำลังใจให้นางเจ้า สวัสดี